Acts chapter 2. Καὶ ἐν τῷ συμπληροῦσθαι τὴν ἡμέραν τῆς Πεντεκοστῆς ἦσαν πάντες ἁμοῦ ἐπὶ τὰ αὐτά. Καὶ ἐγένετο ἄφνω ἐκ τοῦ οὐρανοῦ ἔκας ὡς περιφερομένης πνοῆς βίαιας, καὶ ἐπλήρωσεν ὅλον τὸν οἶκον οὗ ἦσαν καθήμενοι. Καὶ ὤφθησαν αὐτοῖς διαμεριζόμεναι γλῶσσαι ὡσεὶ πυρός, καὶ ἐκάθισεν ἐφ᾽ ἕνα ἕκαστον αὐτῶν. Καὶ ἐπλήσθησαν πάντες Πνεύματος Ἁγίου, καὶ ἤρξαν τὰ λαλεῖν ἑτέραις γλώσσαις, καθὼς τὸ Πνεῦμα ἐδίδου ἀποφθέγγισθαι αὐτοῖς. Ἦσαν δὲ ἐν Ἱερουσαλὴμ κατοικοῦντες Ἰουδαῖοι, ἄνδρες εὐλαβεῖς ἀπὸ παντὸς ἔθνους τῶν ὑπὸ τὸν οὐρανόν. Γινομένης δὲ τῆς φωνῆς ταύτης συνῆλθεν τὸ πλῆθος καὶ συνεκούθη, ὅτι ἤκουσαν αἷς ἕκαστος τῇ ἰδίᾳ διαλέκτῳ λαλούντων αὐτῶν. Ἐξίσταντα δὲ καὶ ἐθαύμαζαν, λέγοντες· οὐκὶ ἰδοὺ πάντες οὗτοί εἰσιν οἱ λαλοῦντες Γαλιλαῖοι; Καὶ πῶς ἡμεῖς ἀκούομεν ἕκαστος τῇ ἰδίᾳ διαλέκτῳ ἡμῶν, ἐν ᾗ ἐγεννήθημεν; Πάρθοι καὶ Μέδοι καὶ Ἐλαμῖται, καὶ οἱ κατοικοῦντες τὴν Μεσοποταμίαν, Ἰουδαίαν τε καὶ Καππαδοκίαν, Πόντον καὶ τὴν Ἀσίαν, Φρυγίαν τε καὶ Παμφυλίαν, Αἴγυπτον καὶ τὰ μέρη τῆς Λιβύης τῆς κατὰ Κυρήνην, καὶ οἱ ἐπιδημοῦντες Ῥωμαῖοι, Ἰουδαῖοι τε καὶ προσήλυτοι, Κρῆτες καὶ Ἀραβες, ἀκούομεν λαλούντων αὐτῶν ταῖς ἡμετέραις γλώσσαις τὰ μεγαλεῖα τοῦ Θεοῦ. Ἐξίσταντα δὲ πάντες καὶ διηποροῦντα ἄλλος πρὸς ἄλλον, λέγοντες· τί θέλει τοῦτο εἶναι; Ἕτεροι δὲ διακλουάζοντες ἔλεγαν ὅτι γλύκους μεμεστομένοι εἰσιν. Σταθεὶς δὲ ὁ Πέτρος σὺν τοῖς 11 ἐπήρεν τὴν φωνὴν αὐτοῦ καὶ ἀπεφθέγξατο αὐτοῖς· Ἄνδρες Ἰουδαῖοι καὶ οἱ κατοικοῦντες Ἱερουσαλὴμ πάντες, τοῦτο ὑμῖν γνωστὸν ἔστω, καὶ ἐνωτίσασθε τὰ ῥήματα μου. Οὗ γὰρ ὡς ὑμεῖς ὑπελαμβάνετε οὗτοι μεθύουσιν, ἔστιν γὰρ ὥρα τρίτη τῆς ἡμέρας. Ἀλλὰ τοῦτό ἐστιν τὸ ἐρρημένον διὰ τοῦ προφήτου Ἰωήλ· καὶ ἔσται ἐν ταῖς ἐσχάταις ἡμέραις, λέγει ὁ Θεός, ἐκχεῶ ἀπὸ τοῦ πνεύματός μου ἐπὶ πᾶσαν σάρκα, καὶ προφητούσουσιν οἱ υἱοὶ ὑμῶν καὶ αἱ θυγατέρες ὑμῶν, καὶ οἱ νεανίσκοι ὑμῶν ὁράσαις ἁψανται, καὶ οἱ πρεσβύτεροι ὑμῶν ἐνυπνίοις ἐνυπνιασθήσανται. Καὶ γε ἐπὶ τοὺς δούλους μου καὶ ἐπὶ τὰς δούλας μου ἐν ταῖς ἡμέραις ἐκείναις ἐκχεῶ ἀπὸ τοῦ πνεύματός μου, καὶ προφητούσουσιν. Καὶ δώσω τέρατα ἐν τῷ οὐρανῷ ἄνω, καὶ σημαία ἐπὶ τῆς γῆς κάτω, αἷμα καὶ πῦρ καὶ ἀτμίδα καπνοῦ. Ὁ ἥλιος μεταστραφήσεται εἰς σκάτας καὶ ἡ σελήνη εἰς αἷμα, πρὶν ἐλθεῖν ἡμέραν Κυρίου τὴν μεγάλην καὶ ἐπιφανῆ. Καὶ ἔσται πᾶς ὃς ἐὰν ἐπικαλέσηται τὸ ὄνομα Κυρίου σωθήσεται. Ἄνδρες Ἰσραηλῖται, ἀκούσατε τοὺς λόγους τούτους. Ἰησοῦν τὸν Ναζωραῖον, ἄνδρα ἀποδεδειγμένον ἀπὸ τοῦ Θεοῦ εἰς ὑμᾶς, δυνάμεσιν καὶ τέρασιν καὶ σημείοις, αἷς ἐποίησεν δι᾽ αὐτοῦ ὁ Θεὸς ἐν μέσῳ ὑμῶν, καθὼς αὐτοὶ οἴδατε. Τοῦτον τῇ ὁρισμένῃ βουλῇ καὶ προγνώσει τοῦ Θεοῦ ἔκδοτον διὰ καιρὸς ἀνάμων προσπέξαντες ἀνείλατε, ὃν ὁ Θεὸς ἀνέστησεν, λύσας τὰς ὀδύνας τοῦ θανάτου, καθ᾽ ὅτι οὐκ ἦν δυνατὸν κρατεῖσθαι αὐτὸν ὑπ᾽ αὐτοῦ. Δαυῖδ γὰρ λέγει εἰς αὐτόν· προωρόμην τὸν Κύριον ἐνώπιον μου διὰ παντός, ὅτι ἐκ δεξιῶν μου ἐστιν, ἵνα μὴ σαλιθῶ. Διὰ τοῦτο ἐηὐφράνθη μου ἡ καρδία, καὶ ἐγαλιάσατο ἡ γλῶσσά μου, ἔτι δὲ καὶ ἡ σὰρξ μου κατασκηνώσει ἐπ᾽ ἐλπίδι. Ὅτι οὐκ ἐγκαταλείψεις τὴν ψυχήν μου εἰς ᾅδην, οὐ δὲ δώσῃς τὰν ἁσίαν σου ἰδεῖν διαφθοράν, ἐγνώρισάς μοι ἁδοὺς ζωῆς, πληρώσεις με, εὐφροσύνης, μετὰ τοῦ προσώπου σου. Ἄνδρες, ἀδελφοί, ἐξὰν εἶπεν μετὰ παρρησίας πρὸς ὑμᾶς περὶ τοῦ πατριάρχου Δαυΐδ, ἅδη καὶ ἐτελειούτησαν καὶ ἐτάφη, καὶ τὰ μνῆμα αὐτοῦ ἔστιν ἐν ἡμῖν ἄκρι τῆς ἡμέρας ταύτης. Προφήτης οὖν ὑπάρχων, καὶ εἰδὼς ἅθι ἄρχῳ ὤμασεν αὐτῷ ὁ Θεός, ἐκ καρποῦ τῆς ἀσφύος αὐτοῦ καθίσαι ἐπὶ τὸν θρόνον αὐτοῦ, προειδὼν ἐλάλησεν περὶ τῆς ἀναστάσεως τοῦ Χριστοῦ, ὅτι οὔτη ܩ καταλήφθη εἰς ᾅδην, οὔτε ἡ σὰρξ αὐτοῦ εἶδεν διαφθοράν. Τοῦτον τὸν Ἰησοῦν ἀνέστησεν ὁ Θεός, οὗ πάντες ἡμεῖς ἐσμεν μάρτυρες. Τῇ δεξιᾷ οὖν τοῦ Θεοῦ ὑψωθείς, τὴν τε ἐπαγγελίαν τοῦ Πνεύματος τοῦ Ἁγίου λαβὼν παρὰ τοῦ Πατρός, ἐξεκυεν τοῦτά χα ὑμεῖς καὶ βλέπετε καὶ ἀκούετε. Οὐ γὰρ Δαυὴδ ἀνέβη εἰς τοὺς οὐρανοὺς, λέγει δὲ αὐτός, εἶπεν Κύριος τῷ Κυρίῳ μου, κάθου ἐκ δεξιῶν μου, ἕως ἂν θῶ τοὺς ἐχθρούς σου ὑποπόδιον τῶν ποδῶν σου. Ἀσφαλῶς οὖν γινώσκετο πᾶς οἶκος Ἰσραήλ, ὅτι καὶ Κύριον αὐτὸν καὶ Χριστὸν ἐποίησεν ὁ Θεός, τοῦτον τὸν Ἰησοῦν, ὃν ὑμεῖς ἐσταυρώσατε. Ἀκούσαντες δὲ κατηνούγησαν τὴν καρδίαν. Εἶπαν δὲ πρὸς τὸν Πέτρον καὶ τοὺς λοιποὺς ἀποστόλους· Τί ποιήσωμεν; Ἄνδρες ἀδελφοί, Πέτρος δὲ πρὸς αὐτούς, μετανοήσετε, καὶ βαπτισθήτω ἕκαστας ὑμῶν ἐν τῷ ὀνόματι Ἰησοῦ Χριστοῦ εἰς ἄφεσιν τῶν ἁμαρτιῶν ὑμῶν, καὶ λέμψεσθε τὴν δωρεὰν τοῦ Ἁγίου Πνεύματος. Ὑμῖν γάρ ἐστιν ἡ ἐπαγγελία, καὶ τοῖς τέκνοις ὑμῶν, καὶ πᾶσιν τοῖς εἰς μακράν, ὅσους ἂν προσκαλήσηται Κύριος ὁ Θεὸς ἡμῶν. Ἑτέροις τε λάγοις πλέουσιν διαμαρτύρεται καὶ παρακαλεῖ αὐτοὺς λέγων· Σώθητε ἀπὸ τῆς γενεᾶς τῆς σκαλιᾶς ταύτης. Οἱ μὲν οὖν ἀποδεξάμενοι τὸν λάγον αὐτοῦ ἐβαπτίσθησαν, καὶ προσετέθησαν ἐν τῇ ἡμέρᾳ ἐκείνῃ ψυχαὶ ὡσεὶ 3000. Ἦσαν δὲ προσκαρτηροῦντες τῇ διδαχῇ τῶν ἀποστόλων καὶ τῇ κοινωνίᾳ, τῇ κλάσει τοῦ ἄρτου καὶ ταῖς προσευχαῖς. Ἐγένετο δὲ πάσῃ ψυχῇ φάβος, πολλὰ τε τέρατα καὶ σημαία διὰ τῶν ἀποστόλων ἐγένετο. Πάντες δὲ οἱ πιστούσαντες ἐπὶ τὰ αὐτὰ εἶχαν ἅπαντα κοινά, καὶ τὰ κτήματα καὶ τὰς ὑπαρξεῖς ἐπιπρόσκαν, καὶ διημέριζαν αὐτὰ πᾶσιν καθάθι ἂν τίς κρίαν εἶχεν. Καθ᾽ ἡμέραν τε προσκαρτηροῦντες ὁμοθυμαδὰν ἐν τῷ ἱερῷ, κλώντες τε κάτ᾽ οἶκον ἄρτον, μετελάμβαναν τραφῆς ἐν ἀγαλλιάσει καὶ ἀφειλάτητι καρδίας, αἰνοῦντες τὸν Θεόν, καὶ ἔχοντες χάριν πρὸς ὅλον τὸν λαόν. Ὁ δὲ Κύριος προσετίθει τοὺς σωζομένους καθ᾽ ἡμέραν ἐπὶ τὰ αὐτά.